라면 위에 파채로 고명을 얹으니 활용점정. 성인 되고 나서 닭다리 잘 안 찾는데 여기 닭다리 포기할 수 없었습니다. 보이시나요? 안녕하세요, 먹드레오입니다. 소뚜껑에 닭볶음탕을 춘천의 닭볶음탕집을 찾았습니다. 코미디언 이영자 맛집으로 유명한 곳인데 본점은 가평에 있고 춘천에도 지점이 있습니다. 주문을 받으면 밖에 마련되어 있는 조리시설에서 1차 가열을 시작합니다. 뒤로 보이는 장작, 그 장작을 넣고 화력을 더해 그야말로 팔팔 끓이기 시작하는 비주얼에 일단 시선을 빼앗겼습니다. 다 조리가 된 건가 보다 하고 들어오는 모습을 보고 있는데 맙소사 불이 계속 붙어 있습니다. 이 국물에 아무것도 하지 않으면 음식에 대한 예의가 아니기에 라면사리 시켰습니다. 최강 화력에 팔팔 끓는 닭볶음탕 육수를 흡수하는 라면 맛은 참을 수 없었습니다. 라면 위에 파채로 고명을 얹으니 활용점정. 모든 것을 다 이룬 비주얼이라 할 수 있을 것 같습니다. 라면 먼저 시식해 보겠습니다. 꼬들꼬들한 면발에 매콤하고 맛있는 국물이 아직도 생각납니다. 매콤하긴 해도 그렇게 맵진 않았습니다. 성인 4명이 한 마리 시키고 라면사리 2개 시켰습니다. 라면을 어느 정도 먹고 나면 닭고기가 다 익습니다. 화면에 보이시나요? 정말 부드럽게 뜯겨지는 식감, 살도 만족스럽게 붙어 있어 무아지경. 성인 되고 나서 닭다리 잘 안 찾는데 여기 닭다리 포기할 수 없었습니다. 볶음밥 추가 주문해놓고 닭고기 한참 뜯고 있는데 직원분이 뭔가를 만들고 계십니다. 보이시나요? 피카츄였습니다. 아이들과 함께 가신다면 분명 행복해 하실 겁니다. 커다란 소뚜껑에 엄청난 화력, 계속 생각나는 맛, 춘천의 닭볶음탕 집이었습니다.